안녕. 오늘 아침 잠깐만요. 오늘 아침에 일찍부터 스케줄이 있어가지고 스케줄 다녔는데 원래 엄청 저녁 늦게 끝나는 거였거든요. 근데 생각보다 일찍 끝나가지고 빨리 끝나버렸어. 근데 너무 졸려요. 지금 자면 안 될 것 같아서. 아침에 눈 봤어? 제가 나갈 때는 눈이 안 왔는데 스케줄 끝나고 이제 오는 길에 보니까 눈 내리더라고요. 그래서 올 때 좀 막히더라고요. 그 정도? 메이크업 한 거냐고요? 네, 오늘 완전 헤매 다 한 거. 오늘 헤매 다 했어요. 잠깐만요. 밥 먹었냐고요? 아니요,
아직 안 먹었어요. 오늘 뭔가 정신없는 날이었어가지고 아침부터 진짜 바빴어. 그래서 밥 뭐 먹지? 나 밥 추천해줄 사람. 결혼식 잔소리 들었냐고요? 네. 결혼식 잔소리 안 들을 줄 알았는데 나한테 결혼식 잔소리 하시던데. 하하하. 찬이 결혼하래? 네. 근데 결혼을 하시면서 결혼하시면서네. 결혼 얘기를 하시면서 이제 친척들 결혼이었으니까 좀 이렇게 어쩌면 이렇게 나이 순으로 좀 이렇게 가셔가지고 뭐 이제 저랑 동갑인 친구가 있어요. 그 여자애인데 친척이에요. 아주 친한 친척인데 같이 이제 그 제 친척도 서울 살아가지고 같이 갔다 왔는데 너희 둘 중에 누가 먼저 갈 거냐 뭐 이런 식으로 얘기하시다가 저는 결혼 안 할 건데요? 제가 이랬어요. 그랬더니 결혼 안 하면 어떡하냐, 지금 빨리 결혼을 해가지고 애도 낳고 뭐 해야 되지 않냐 그렇게 말씀하시길래 뭐 이렇게 계속 듣고 있다가 그냥 이제 저랑 이제 사실 상관이 없다라는 생각이 들어가지고 제가 이제 사실 한 귀로 듣고 한 귀로 흘리고 있었거든요. 근데 이제 뭐 얘기를 하시면서 뭐 이제 뭐 비혼이면 어쩔 수 없지만 뭐 결혼해야 되지 않냐 이렇게 얘기하시길래 제가 이때다 저 비혼이에요 이랬어요. 그랬더니 비혼이면 무조건 상관없다고 하시놓고서는 갑자기 저한테 비혼이면 안 된다고, 비혼이면 안 되지, 결혼해야지 또 이렇게 비혼이면 분명히 괜찮다고 하셔가지고 제가 그 먹잇감을 확 물어버렸는데, 그래서 저희 엄마가 옆에서 듣고 있다가 그냥 알았다고 해. 그래서 네 알겠습니다 그랬어요. 앞으로는 아이돌이라서 안 돼요 라고 근데 이제 이런 뭐라 해야지, 저에 대해 잘 모르시는 거죠. 제가 어떤 생활을 하고 있는지, 어떤 꿈을 꾸고 있는지, 뭐 어떤 활동을 하고 있는지 잘 모르시는 어른이셔가지고 그냥 제가 노래하면서 그냥 가수다 이렇게만 알고 계시지 약간 저의 현실적인 상황을 모르시기 때문에 그냥 냅다 결혼하라고 하시는 거예요. 나이 됐으니까. 근데 이제 사실 그런 말은 이제 또 한 귀로 듣고 한 귀로 흘릴 줄도 알아야 되는 거더라고요. 그래서 뭐 이렇게 제가 막 어른들한테 이렇게 막 말대답하고 막 그럴 수는 없으니까 그냥 웃으면서 저 비혼이에요 이렇게 했는데 이제 그것도 또 인정을 못 하시더라고요. 그래서 그냥 어른들은 모르시니까 네 알겠습니다 그냥 그러고 끝냈어요.
그게 최고의 말 대답 아니야 비혼? 아 그게 아니라 저한테 먼저 그러셨어요. 아니 요새 비혼이 많으니까 비혼이면야 상관없지만 이렇게 하시길래 저 비혼이에요 고모 이렇게 얘기했는데 비혼이면 안 되지 바로 이렇게 하시던데. 그래서 아 네 결혼해야죠 네 그렇게 했죠. 근데 뭐 감정이 서로 막 나쁜 감정은 아니었고 그냥 재밌었어요. 오랜만에 친척도 만나고. Momentum misplacing, velocity forgets my name. 부모님은 뭐라 안 하시지? 부모님은 제가 말씀드렸어요. 결혼할 생각이 없다. 예전에 얘기했어요. 근데 예전에는 좀 부정을 하시다가 제가 계속 얘기하니까 그냥 그러신 것 같은데. 뭐 부모님도 분명히 제가 결혼을 언젠가 하시는 게 좋겠죠. 근데 저는 진짜 비혼주의자라서 막 결혼을 해야겠다 이런 생각이 안 드는데 아직은. 근데 뭐 이제 형이 결혼을 사실 했으니까 저야 뭐 굳이 Gestures shed a signed reply. Signals pass me stranded by. Crowds dissolve to vacant seams. I remain between their streams, unaddressed by badge or room. Namelessness conducts control. 밥 뭐 먹을 거야? 그러게 나 아직도 못 정했어요. 밥 뭐 먹지? 나 밥 뭐 먹어야 돼? 근데 사촌들이랑 친한 거 신기하다. 난 진짜 어색해. 저도 친한 사람이랑만 친해요. 저도 어제 뭐 한 10년 안 본 친척들을 본 거라서 저도 친한 사람들만 친하고 안 친한 사람들은 안 친해요. 아니 어제 결혼식장을 가는데
정신없이 막 봉투하고 막 뭐 화장실 갔다 오고 막 이름 적고 막 자리 찾아야 되고 막 이렇게 하느라 정신이 없었어요. 그래가지고 핸드폰을 잃어버린 거예요. 막 결혼 이제 시작하는데 곧 있으면 핸드폰 잃어버려서 막 진짜 미치겠는데 막 거기 일하시는 분이 더비분이셨던 거예요. 그래서 그 결혼식장에서 더비분이 저한테 오셔가지고 혹시 너무 팬인데 사진 한 번만 찍어도 되냐고 하셔가지고 네 찍어드릴 수 있는데 제가 핸드폰을 잃어버려서 핸드폰을 먼저 찾아야 될 것 같아요. 죄송합니다. 이렇게 했는데 핸드폰을 보관하고 계셨다는 거예요. 혹시 뭐 갈색깔 맞으세요? 그래서 혹시 주우셨어요? 그때 그 테이블 위에 놓여져 있어서 보관하고 있었다. 그래서 완전 감사합니다 해서 더비가 핸드폰 찾아줬어요. 대박이죠. 진짜 핸드폰을 왜 잃어버렸지? 나 진짜 핸드폰을 보통 잘 안 잃어버리는데 제가 어제 지연이 돼가지고 완전 정신없이 진짜 막 너무 막 정신없이 하느라 갔더니 더비분이 해주셨어요. 그래서 너무 감사했습니다. Suspension hums a neutral hue. Circulation finds my shore after vanishing from window spills a molten stripe onto planks of vacant height. Nothing stands to claim the gleam, yet the glory. 찬이야 오늘 그렇게 입고 나왔어? 너무 추운데 실내 스케줄이어서 춥진 않았는데 겉옷 이거 입었어요. 세 겹 입고 왔어요. 춥긴 춥더라고요. 밖에 주차장 가는데 춥고 이러긴 했는데 근데 뭐 완전 밖에 있는 스케줄이 아니었어가지고 실내에서 뭐 하고 오늘은 원래 늦게 끝나는 날이었는데 일찍 끝나가지고 Accidental lines that shine. Opulence without a cause adorns the uninhabited pause. Splendor sheds its titled frame. Luxury forgets its name.
오빠 사촌 동생 있어요? 네, 저 사촌 동생 있어요. 많아요. Brilliance chooses random ground. Treasure forms when none is found. After color lives its spell, vacancy remembers well. 촬영하는 스케줄이었어? 네, 뭐 촬영도 하고 뭐 여러 가지 했어요. 근데 잠을 잘 못 잤나 제대로. 왜 이렇게 졸리지? Eyes fold their crooked maps. Escape misplace all its caps. Every exit feigns mistake. Roads collapsing under weight. Borders seal the thinning chase. Confrontation takes its place. Diversions lose their painted grin. Refuge cracks from scrolling sin. I hold her in my shadows plea. Now it overtakes my knee. Detours burn their paper crown. 몇 시에 일어났어? 8시인가? Facing forms 8시인가 일어나서 준비했는데. Avoidance drops its mimic art. Exposure opens the ribcage part. Stand still ends my actual sight. Flight resigns its alibi. 조카 있냐고요? 조카 있는데 어제 봤더니 저보고 울던데. Don't scatter anymore. 내가 한 번 안아주고 싶었는데 Before 울던데. 나만 보면 울던데. 내가 그렇게 애기들이 싫어할 이미지는 아닌데 왜 울었지? 나보고 계속 울더라고요. 곤란했어. 사촌 형이 같이 사진 찍어줄 수 있냐 그래서 당연히 찍어줘야지 하고 찍었는데 내가 안 와도 돼 했는데 일어서자마자 울던데. 그래서 알겠어 안 할게 옆에서 사진만 찍을게 했더니 제가 V 했더니 울던데. 곤란해요. feedback drops its rusted choir. Clamor leaks from crowded grain, leaving hollow after strain. 나도 애기 좋아하는데 Exits without a trace. 나도 안아보고 싶었는데 Tranquil 나한테 절대 안 안겨. 안기려고 하면 엄청 울어. internal pace. Sirens unhook from coded nerve. Rattle yields its rigid curve.
오빠 눈 시력 몇이에요? 나 그때 0.4, 0.9 나왔던 것 같은데. 맞지? 되게 차이가 많이 난다 그랬는데. 나 잘 뵈는 게 없어. 렌즈 껴야겠는데? 렌즈를 낄까 생각을 해봤는데요. 그게 렌즈를 끼기 시작하면 뭐 안경이나 렌즈겠죠. 근데 저는 안경을 잘 안 쓰니까 렌즈를 끼기 시작하면은 거기에 적응이 돼서 그걸 빼면 아무것도 안 보인대요. 안경 빼면. 그래서 그냥 생긴 대로 살아야겠다라고 생각하고 살고 있어요. No return inside my head. Keys growing within my palm. Exit fades into a song. Names I wore like second skin. Slide away without a dent. This hour cuts the tethered thread. No return inside my head. Release tastes sharp yet strangely mild. Chains dissolve like sifted silt. Tether gone, the dark aligns. Weight falls off the spine. 찬이 라식 안 할 거야? 네. 아직은 더 안 좋아지면 하겠지만 지금은 좀 뵈는 게 없이 사는 게 좋긴 해요. 나쁘지 않아. 뭐 좋다기보다 나쁘지 않아. Wishing there's my ankle away. Fabric shapes my nightly stay. Armrest curves to elbow crane. Routine signs my hidden lane. Return happens without command. This coordinate understands. Windows keep their frame delayed. Outside swaps another day. Furniture repeats my proof that I still resume this loop. Arrival does not complete. Familiarity takes the lead. 곧 더비시죠? 더비시 챙기고 가야겠다. And a safer ground. When beginnings are around.
뉴 밥 먹어. 네, 이거 끝나고 먹을게요. Here I settle without watch. Habit teaches gravity. 더비시. 오빠 이번 주에 유튜브 있죠? 다음 주죠? 다음 주. 내일 안 나오고 다음 주 화요일. Murmur trims its tremor edge, clatter steps away from ledge. Still won't drown the inner tide, sound won't bruise the other side. Equilibrium tunes the scale. Let its thunder audible wail. Lonely thins excessive width. Crowds retreat from surplus left. Between the roar and vacuum zone, I occupy a tempered tone. Neither surplus, neither air. Balance strikes the middle 천이 안 추워? 네, 집은 안 추워요. 집 아니에요, 지금. 집 아니라서 춥지 않아요. 이거 메이크업 한 상태야? 네, 메이크업 했어요, 지금. 메이크업 한 걸 오랜만에 보죠. 오늘은 메이크업 하는 스케줄이어가지고 메이크업 했어요. 원래 맨날 생얼로만 했었는데. I don't tip to either side. Threshold becomes where I reside. 요즘 칼바람 너무 추워 따숩게 있거든요. 와, 그니까 진짜 영하 막 7, 8도 이러더라고요. 너무 추워. 그쵸? 아니 너무 추운 것 같아 진짜. 바람도 너무 세고. Cracks inhale a sudden warmth. Cold resigns its iron wall. Edges thaw inside the stone. Gradients right along the grain. Scarred surfaces learn warmth again. 목도리에 장갑까지 끼고 다녀야 돼. 근데 나 목도리를 귀찮아서 잘 안 하게 돼요. 목도리가 좀 갑갑해. 더비지다. 더비지. Static exhales brittle hope. 저 이제 갈게요. Fears when none had stayed. 안녕 여러분. Indignation softly breaks. 바이바이. Radiance right 또 봐요. 안녕. grain. 빠빠. Scarred surfaces.